에파, 오늘부터 오전 경건회가 있어요. 피곤하더라도 말씀 잘 듣기. 말씀으로 하루를 시작하니 뭔가 신실해지는 느낌? 그래서 올바르게 얘기하게 경건회 이후로 프로그램이 정말 다양하게 있네요. 가위바위보를 한 번도 이기지 못했어요. 승리하지 못했지만 기분 좋아요. 이게 그리스도의 청소년들의 삶이에요. 세상 가운데서는 실패하는 것 같지만 결국은 하나님께서 승리자로 세워주실 줄 믿습니다. 저기 쿠폰 받아가세요. 저 한 번 더 다른 세번 넣어야 되니까. 예, 박수 한번 주세요. 수련회 속 우리들의 파티 수우파. 와, 멋진 댄스 실력인데요. 그 전에 이제 잡담을 하려고 그러는데 자, 왠지 불안합니다. 여행, 요리, 찬양, 연애, 공부, SNS. 이렇게 6가지 주제 중에서 관심 있는 강의를 골라서 들어요. 저는 공부를 들었어요. 키워드가 공부라 지루할 줄 알았는데 강의가 너무 재밌었어요. 그 사람은 그냥 나랑 똑같은 사람이라는 얘기인지 내 감정, 내 욕구 왜 안 받아줘? 이 이야기를 다윗에게 전달했습니다. 그러고 나서 이 나단 선지자가 다윗을 떠나서 모두 흥미로워 보이네요. 이제 엠모블의 스페셜 게스트를 만나러 가요. 게스트와 함께하는 스페셜 게스트 시간. 저는 평소 웨이홈 노래를 즐겨 들었었는데 이번 기회에 직접 만날 수 있다니 정말 기대돼요. 멋진 음악 소리를 듣고 있다 보니 저도 모르게 몸을 들썩거리고 있었어요. 웨이홈 최고! 오늘 하루의 마무리도 말씀. 수련회만 오면 정말 홀리해지는 기분이에요. 신나는 찬양으로 시작! 너도 나도 이 순간만큼은 주변 눈치 보지 말고 다윗처럼 신나게! 오늘 경건의 말씀은 사사기 말씀을 들려주셨어요. 벌써 이틀이 지나고 마지막 밤이네요. 내일 남은 프로그램도 너무 기대가 돼요. 2박 3일 동안 받은 은혜를 가지고 일상에서도 화이팅! 오늘 하루도 잘 마무리하시고 잘 자요. 여러분 모두 엠나잇!